బులెటిన్లో బ్రేకింగ్ న్యూస్ చూస్తున్నాం. మహబూబ్ నగర్ జిల్లాలో జరిగిన పంచాయతీ ఎన్నికల్లో బీఆర్ఎస్ పార్టీ తన ప్రభావాన్ని చాటుకుంది. భూత్పూర్ మండలం లంబాడికుంట తాండా సర్పంచ్ అభ్యర్థిగా బీఆర్ఎస్ బలపరిచిన మాన్యా నాయక్ 71 ఓట్ల మెజారిటీతో ఘన విజయం సాధించారు. అలాగే జడ్చర్ల మండలంలోనూ కారు గుర్తు మారుమ్రోగింది. లక్ష్మణ్ నాయక్ తాండాలో బీఆర్ఎస్ అభ్యర్థి మంజియా నాయక్ విజయం సాధించగా ఖానాపూర్ గ్రామ పంచాయతీ ఎన్నికల్లోనూ బీఆర్ఎస్ బలపరిచిన అభ్యర్థి గెలుపొందారు. ఈ విజయాలతో జిల్లాలోని బీఆర్ఎస్ శ్రేణుల్లో ఉత్సాహం నెలకొంది. ఎన్నికల ఫలితాల అనంతరం విజేతలను పార్టీ నేతలు కార్యకర్తలు ఘనంగా సన్మానించారు. Apa tuh, Tarai?